गाइज वेलकम बैक टू माय यूट्यूब चैनल लक्ष्मण ब्लॉग्स। तो आज आम राइडत ऊल्स आम प्रथम प्रथम स्टार्टिंग ना तो अलग टेस्ट कर बिगनार आसो हाई लेवल हम तो लंग लंग ड्राइव कर देखा कब जाए ब्लग भिडियो आरम्भ कर नतुन बसर कारण और नतुन नतुन जगह पिकनिक प्लेस सभी चाह पार तो अपना मोटिवेट कर आगे जाम और भिडिओ आगामी दिन पूरा बढ़िया के बना पारिम अल्टिमेट कलर कर तेल भराब आज तो अपना मरम भलपा थकिले आम अलग आगे जा पारिम तो अपना ये सपोर्ट कर ये डिपुत बहुत दिन पास आई लग खुजी आस देख कि डिपुत उड़ा दीबा खुजीस ना कि डिपुत उड़ा दीबा खुजीस Hey guys, welcome back to my YouTube channel Lakshman Vlogs. Kamar ड्राइव आरम्भ तेल भरालू 100 रुपीस मान जाते जगह असुविधा ना मजा के राइड कर सर्विसिंग टाइम हो गई गाड़ी सर्विसिंग दीपा ना और सर्विसिंग ना थे असुविधा है लॉन्ग ड्राइव करने मैंने ढालई रास्ता कोई पिछपारा रास्ता तक अक पिकअप बेसि है एकदम सुन सुना है मैं प्लेन है एकदम दौड़े जाए एकदम स्पीड कैसा लग रहा है कैसा अरे तो ट्रेनिंग कारण आम ये आ ट्रेनिंग कारण अपना मरम भल पाबे पाने ठीक आस मैंने प्रथम प्रथम हेवी बैक निले असुविधा हम राइड कर राइड सिंपल प्रथम स्टार्टिंग हल्का गाड़ी चलब लगे प्रब्लेम पटक अपना इन दामी गाड़ी लब नपरे ना पैसा पैसा कारण मैंने अकमान राइटिंग जेकेट लब पारा बहुत क्या कभी ना बाकी आसेटे नहीं आसो हेलमेट एट निल इतना देखा पासे रेड रेड अक हेरी से कि कलर चेन्ज है माजे माजे ह्वाइट हुआ जाए और बेगुनी बेगुनी कलर एने कि बर्तमान हेरी बेगुनी बेगुनी अक रेडो हो जाए तो रेडियम रेडियम टाइपर आसे हेलमेट तो
Next level. আমি টোল গেট পার করলো, অকমান আগত আহিছো। ইমান হফসলা দিছে, তার বাবে ইমান দূর আহি পাইলো। মানস দেখি লাইছে, আমি মানস নদী আহি পালো। क्या व्यू है सर, क्या व्यू है। विक्रेन ऐसे गोरखे मंदिर तक उनके नेट गोरखे मंदिर আগর না সিধা টার্নিং লম না। থ্যাংক ইউ। বিট্রেন তো আমি কামনত আহি গেলো। গরখীয়া তো কটা ফ্রেন আছে ইয়াতো এইবিলাক নাম্বার নাই, কন্টাক্ট নাম্বার নাই, তো থাকলেহে লগ পালো। হে তো শঙ্কর ভাই কি কি নাম আছিল, আমাক লগ পালে ভাল লাগিল হয়। তো নাজানাকে আহিলো, গরখিয়া মন্দিরটা কোন জায়গা আছে এটা না। তো ফাইনালি আমি আহি পাইছো। তো এন্টার করিছো আমি, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল লক্ষ্মণ ব্লগস। আজ আমি গরখিয়ামার দর্শন করিম আপনার সকলরে শুভকামনা আর মর নিজের তার লগে অকমান চাম কি পরিবেশ। গাড়ি ঠাই কত থব লাগে চলি থাকে সকল। আমি আহি পাইছো, এয়া হল গেট, আর ইয়াত পরিবেশ করে আছো।
তো এখানে পরিবেশ ইয়ার ইয়াতে পুরা ফটো শটো আছে বহুত কে দেখিলে বেছে ইয়ার মন্দিরৰ রেড সাইড কি বাকি আমি দেখে আসুন ভিতর কি কি আছে আর ইয়া আমার প্রথমবার আহা তো ইয়াত ফটো উঠিব পারে আপনালোকে ফটো শটো সব শুট করিব পারিব ইয়াতে ফটো উঠে লগালগ নিব পারিব গোরক্ষিয়া মন্দির হরবুক আরো দেখে আসো বাইর হেৰি পরিবেশ ভিতর হেৰিগুলা চাই থাকি ভিডিওটো স্কিপ নকরাকে মজা হব লাগে আছে তো এখন হল আমি ইমান এক্সপিরিয়েন্স নাই কি কি আছে ইয়াত আর এখন হল মজা লাগছে আজি অকলে আহিছো তো এতিয়া জানা নাছিল বেছি তো নেক্সট আহিলে ফ্রেন্ডবিলাক লৈ আহিম ফেমিলি লৈ আহিম চাব পাৰিব তো বঢ়িয়া লাগছে আপনার কেনে লাগছে কমেন্ট করব তো পূজা সময় আহলে আর ভাল লাগে সকল আমি আইসো হরবুক আর এখন হল গোরক্ষিয়া মন্দির তো এইখান পুকুরি ভিডিওটা কেনে লাগিছে কমেন্ট করব ভাল লাগিলে লাইক শেয়ার করব প্রথমবার যদি আহিছে চ্যানেল সাবস্ক্রাইব করব প্রথমবারে আহিছো আগত আহা নাই তো আহি কিনে ভালে লাগিছে আপনাদের আহিব গাই সকল ভিডিওটোত যদি আহিছে সাবস্ক্রাইব করব আর লাইক করব শেয়ার করব চ্যানেলটো সাবস্ক্রাইব করবলে না পাহৰিব তো বঙাইগাঁওৰ পৰা আজি হরবুকত রাইড কেনে লাগিল কমেন্ট করব ভাল লাগিলে লাইক শেয়ার করব তো আমার লক্ষ্মণ ব্লগস চ্যানেল আসাম সাবস্ক্রাইব করব অকমান এই সাইডের হেৰি ভিউটা দেখাম কেনে আছে ভিউটা চাই থাকিব ইয়াত কি কি আছে সকলো দিয়া আছে কই ধরনের 1, 2, 3, 4 12টা ধরনের বোধহয় কাসিম আছে ইয়াত তো ইয়াত বহি বহি সেলফি উঠিব পারিব
ধুনীয়া পরিবেশ। ধুনীয়া লাগিছে পরিৱেশ ইয়াৰ। মস্তি মজা মজা ভিউ, সেলফি পইণ্ট ক্যা হে ভাই সাহব, নেক্সট লেভেল হে একদম। তো ভিউটো চাই কেনে লাগিছে কমেন্ট কৰিব, যদি অহা নাই আহিব। তো এইখন দেখি লৈছে ইয়াৰে লোকেল না আপুনি, তো বহুত মানুহ আহে না বাইৰৰ বাইৰৰ। কোনটো মাহৰ হেৰি হয় পূজাটা? পূজা নহয় নহয়, পূজা নহয়, মূৰ্তি পূজা নকৰে। অঁ, এনে বৈষ্ণৱ ধৰ্মৰ আধাৰত এইটো। অঁ অঁ অঁ, এতিয়া আপুনি নামঘৰৰ ভিতৰত দেখা পালে কোনো ধৰণৰ মন্দিৰ মূৰ্তি দেখা নাপায়। অঁ, দে থেংক ইউ না, ধন্যবাদ, চৰি দেই, নাই মই জানাহে না ভাবিলোঁ তো ইয়াৰ লোকেল বুলি। ঠিক যাইছকল, তো জানিলোঁ ইয়াৰ মন্দিৰ মানে মেলা নহয়, এনেকুৱা ডেইলি পূজাহে না হয়। মন্দিৰটা ভিউ পূজা কৰা মানুহ এতিয়া আহি আছে। সেইকাৰণে পূজা কৰে, তাই মাতৃবিলাক বহি আছে ইয়াত। আমি ওলাম, বহুত সময় হৈ গ'ল। এইটো চাইডত কি আছে? অঁ, এইটো ৰাস্তা আছে নেকি ক'ৰবাত ওলা? দুশ মিটাৰমান আছে ৰাস্তা। বেলেগ কিবা নাই মন্দিৰত? অঁ, বেছি দূৰা নহয় নেকি ওচৰত? অঁ, থেংক ইউ। গাইছকল, ইয়াৰ হ'ল আমাৰ ইয়াৰ বৰিষা মন্দিৰৰ পৰিৱেশ। ইয়াত চাকি থাকি জ্বলাই ওচৰত। এইখন হ'ল আমাৰ কৃষ্ণ ভগৱানৰ
तो अकमान सवेश तो गाय सक भिडियो सैकने लगे कमेन्ट कर भल लगे लाइक शेयर कर प्रथम बार इन दूर आपल देखा और सब्सक्राइब कर नपहर तो बाय बाय नेक्स्ट भिडियो तक लग हम न्यू एट ठाई लो बाय बाय।